করিয়া মারিয়া ফালাইছে, তারে নির্যাতন করছে, তারে ধর্ষণ করছে বুলবুলে। রবিউলের লাশ একটা পরিবারকে কাঁদায়নি, গোটা ওসমানীনগরবাসীকে কাঁদিয়ে তুলেছে। তারে ধর্ষণ করছে বুলবুলে। ধর্ষণ করার পরে বাড়িত আইছে, তার মায়ে কইছে, "তোর খাবলা কেনে, কামড়ে কেনে? বাড়িত আইয়া গিয়া মাইর করছত নি?" কইছে না শরমাইয়া। তার সারা শরীর কাটা, ছিরা ছিরা তার বাড়ি। তার আম্মায় তারে বাড়াইছইন, "যা, তুই গিয়া কাপড় চোপড় লইয়া আয়।" ও তারে গুম করিলিছে। ওসমানীনগর থানায় যে মামলা নেন না, ও দাবি হিসাবে আমরা লাশ লইয়া ইনো আইছি যে ওসমানীনগর থানার হচ্ছে মামলা নিরা না। আমরা রবিউল ইসলাম নাইম, কামো দিছলাম পাম্পো, হামিদর পাম্পো দিছলাম কামো, বুলবুলর হোটেলো। তান জাগা, হামিদ মিয়ার জাগা অবশ্যই তান ভাড়াটি দিছইন বুলবুলর গেছে, বুলবুলর হোটেলো দিছলাম আমার নাতিগুরে কামো, রবিউল ইসলাম নাইমরে। অনে কামো যাওয়া সত্ত্বে অন্তনে গুম করিলিছে। ধর্ষণ করার পরে বাড়িত আইছে, তার মায়ে কইছে, "তোর খাবলা কেনে, কামড়ে কেনে? বাড়িত আইয়া গিয়া মাইর করছত নি?" কইছে না শরমাইয়া। রাগি কাপড় লইয়া বাড়িত আইয়া গিয়া। ও কথা কইয়া ফাটানির পর থাকি ও তারা গুম করিলিছে। করিয়া অখন তার ভাই যায়, ভাইরে দেখায় না। ভাই যায়, ভাইরে দেখায় না, কেউ মা যায়, মারে দেখায় না। বাদে মামু গেছে, মামুরেও কইছে হে ভাগি গেছে, ইনো বুলে নাই। অখন আমরা তারে জিকানিত গেছি, হামিদে আমরারে খবর দিলিছইন না, 3 দিনর টাইম লইছইন। কইছইন 3 দিনর ভিতরে হে তুকাইয়া বার করতো, আমরাও তুকাইতাম। তো আমরা ছাড়ছি ফেসবুকো ছবি, আমার ফুয়াইন্তে ছাড়ছইন ফেসবুকো ছবি, ছাড়ছইন, বাদে দেখা যায় কুলাউড়া থানার ওসিয়ে ফোন দিয়া কইছে আমরারে, অখনো একটা লাশ মিলছে, ছবিও ফাটাইছে, ফাটাইছে বাদে দেখা যায় আমরার মাইনষর ছবি মিল, আমরার মানুষর কাপড়, আমরার মানুষর গেঞ্জি, আমরার মানুষর আংটি, আমরার মানুষর বেল, আমরার মানুষর মানি ব্যাগ, আমরার মানুষর প্যান্ট, সব আমরার। শেষ সেকেরে শেষ, আমরা সব আমরার। ও আমরা গেছি, খবরাখবরি করছি, করার পরে এরার লগে যোগাযোগ করছি, করার পরে তারা আমরার লগে যোগাযোগ করিয়া মৌলভীবাজার থানাত আইনা দিছে। মৌলভীবাজার থানাত আইনা দিছে, আমরা খুব একটা কষ্ট করছি করিয়া, আমরা থানা থাকি চাইছি লাশটা উদ্ধার করতাম, উদ্ধার করতাম পারছি না এই দারোগার লাগি। এই দারোগার লাগি উদ্ধার করতাম পারছি না। এই দারোগায় হনো গিয়া যা ব্যবহার করছে, কয় লাশ আমরার নায়, কিগু বুলে পঙ্গু, জন্মর পঙ্গু। তে এসআই মামু, এসআই কিতা দারোগা, পুরা নাম আমার মনো নাই। মবচ্চল, এসআই মবচ্চল, দারোগার নাম অইলো এসআই মবচ্চল। এই দারোগা হউ থানাত গিয়া কয় লাশ তারার নায়। অনো আইছিল ইনকোয়ারিত, আমারে কয়, "তুমিও তো লুকাইয়া তো রাখতায় পারো, তুই কিবা কইতায় পারো যে তুমার নাতি নাই, তার উপরে চাপ ফালাইতায়।" থানাত গেছি বাদে যে আসামি, আসামিরে কান্দাত থইয়া কয়, "তুমার বাড়িত নাই অইছে, তে তুমি কও কেনে বেটায় লুকাইছে করি, তো এ বেটার ইন্তনে নাই অইছে করি।" আমি কইলাম, "স্যার, আপনে দেখছইন নি, আপনে লগে গেছলা নি? ও বিচারারে জিকাও, তান অন্তনে নাই অইছে নি, আমরার অন্তনে নাই অইছে।" এসালো বেটায় কয়, "না, না, ডিউটি করছে।" ও বুলবুলে কয়, "না, ডিউটি করছে আমার ইনো, শুক্রবার থাকি নাই অইছে।"